สุขสบายดีพี่น้องป้องปาย มื้อนี้ขอมาหัดลำในทำนองกาฬสินธุ์ครับ ขอบคุณกลอนลำอีสานตำนานวัฒนธรรมเด้อพี่น้องเด้อ ลำสังวาสกาฬสินธุ์ กลอนวัดกลับบ้านจากจักจั่นเขียวครับ พี่น้องผู้ฟังเอ๋ย เพิ่นยังว่าตกมา 2005 โลกาบ่คือเก่า ใจมนุษย์ของเฮามัวนำกามกิเลสกลัว ตัณหามัวกว่าแต่หลัง เฮ้ย แล้วบ่มีการยับยั้งฟังเทศน์ธรรมบท ศีลปานาเลยลาลดลาหลวมดอกความบุญ ถามหาคุณกองกังทางโยมบ่เตียงต่อ เกิดเป็นหนุ่มเป็นสาว มามีแต่เตรียมท่าจอ ก็โอยรอท่านุ่งแต่ยีน สาวสังคมดีดดิ้นทำทรงซา บ่หัวซา หาแต่แนวมาเสริมเติมองค์ประสงค์เอง พี่น้องเอ๋ย เลยมาเพมาลม โยมเอ๋ยโยม เข้าบ่ทรง มวลพระสงฆ์พระเจ้าอาศัย เข้าดอกทรงเพล พี่น้องเอ๋ย บ่แม่นผมเว้าเล่น เห็นวัดปานเห็นผี ยามมีเทกมีหมอลำ ลูกขี้คอเนาะเป็นผู้อุ้ม แล้วซุมหัวขาวหัวหล่อน ฟันคอนผัดบ่ค่อย ทางวัดว่ากะมิดจอยจอย อ้ายเณรน้อยได้ลักหนี แล้วคำพระองค์เพิ่นบอกสิ บ่มีผู้สิทำตาม ยามเอาบุญลงโฮม ได้ทรงเพลจนตาฮ้อน หาว่าทางทรงให้ทางโยมผัดกิ่ว หาว่าทางพระพวกท่านไทบ้านผัดแฮงจัง เฮ้ย แล้วบ่ได้ต่อตั้งพระเณรหลังดอกลาหนี พวกพระเณรเถรสิปล่อยกุฏิจนเซมาง เห็นแต่ทางไปซ่อนป่าสวนม่อนกะคงอยู่ ทางวัดวากะบ่ฮู้ พระครูเฒ่าจำแจ่วบอง เฮ้ย พี่น้องเอ๋ย ยามคนตายเพิ่นจั่งฮ้องนาลา นานิมนต์ เป็นนำโยมหรือว่าเป็นนำพระ อย่าพระธรรมให้จำไว้ แล้วคุณจอมไตรยังคงมั่น บ่มีวันสิแปรเปลี่ยน ผมจักกะจั่นเขียว หมอลำเตือน หมอลำเว้าให้เพียรเจ้า ให้เพียรเศร้าถูกจั่งหัน เฮ้ย โอ้ย พี่น้อง กลอนลำทำนองกาฬสินธุ์ ผมจักกะจั่นเขียว หมอลำเตือน หมอลำเตือนให้เพียรแน่ละเจ้า เที่ยวจั่งหันทุกเศร้า ยาคูเฒ่าสิอยู่นำ คนเอ๋ย คนเนาะจำไว้ โอ้ คีย์เสียงแคน ขอบคุณหลายๆ ครับ ฟังเสียงแคนทำนองกาฬสินธุ์เนาะครับ จากช่องยูทูบขวัญใจไทบ้านนะครับพี่น้อง โอ้ ได้การ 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 มักหลายได้ทำนองกาฬสินธุ์นี่ มักตอนอีหยังเกาะ สาวสังคมดีดดิ้นทำทรงซา บ่หัวซา หาแต่แนวมาเสริมเติมทรงพระองค์อี พี่น้องเอ๋ย เลยมาเพมาลม โยมเอ๋ยโยม เข้าบ่ทรง มวลพระสงฆ์พระเจ้าอาศัยเข้าดอกทรงเพล พี่น้องเอ๋ย บ่แม่นว่าผมเว้าเล่น พี่น้องเอ๋ย บ่แม่นผมเว้าเล่น เห็นวัดปานเห็นผี ยามมีเทกมีหมอลำ ลูกขี่คอเนาะเป็นผู้อุ้ม แล้วซุมหัวขาวหัวหล่อนฟันค้อนผัดบ่ค่อย ทางวัดวากะมิดจอยจอย ไอ้เณรน้อยได้ลักหนี แล้วคำพระองค์เพิ่นบอกซี้ บ่มีผู้สิทำตาม ยามเอาบุญลงโฮม ได้ทรงเพลจนตาฮ้อน โอ้ย ขอบคุณหลายๆ ครับ นี่แหละครับ หัดลำทำนองกาฬสินธุ์ นี่ครับ ขอบคุณหลายๆ เอฟซีที่ติดตามนะครับ ลำแบบส้มๆ นะครับ ลำแบบส้มๆ โอ้ แต่ก็ยังคักอยู่ครับ ลำทำนองกาฬสินธุ์ ขอบคุณกลอนลำอีสานตำนานวัฒนธรรมเด้อในเฟซบุ๊กนะครับ เนี่ย ผมก็เข้ามาเปิดเบิ่ง โอ้ กลอนลำเพิ่นหลาย ฟ้าสีคราม ลำทำนองกาฬสินธุ์สารคาม ละฟังเสียงฟ้าฮ่ำฮ้อง ของลูกไม้ในสยาม ฟ้าสีครามนำมาตีปันทวีพรมดังก้อง บ่มีแนวหมองเศร้า ฟ้าสีครามของเฮายังหอมเอาทุกเขตถิ่น เขตขอนแก่นกาฬสินธุ์ยังหากินได้ทุกด้าน อีสานใต้ได้ยกยอ ในปีนี้พ่อขวัญไสมานึกพ้อนิทานรักอมตะ วรรณคดีโบราณ แต่ผ่านมากันนานแล้ว ยังบ่มีไผแล้วเอามาลำนำมากล่าว เฒ่าเงาะป่าบ้าใบ้อยู่ในเรื่องการแสดง เฮ้ย คัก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  ฟังเสียงคลื่นก้องลูกลอยมีค่า ลมโชยพัดอวยฤดู โอ้ย หยังน้อบัดนี้เนาะ เอ้า เดี๋ยวสิหัดลำหลายๆ กลอนพี่น้อง หลายๆ กลอนมาเปิดเบิ่งอยู่ในกลอนลำอีสานตำนานวัฒนธรรมนะครับ โอ้ย สุดยอดเลยนะครับ ลำพื้นบ้านนะครับ ตัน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  ขอบคุณหลายๆ มักหลายครับอันนี้ แล้วมาบัดนี้ คึดฮอดเด้ คึดฮอดบ้านกาฬสินธุ์ เกตกำเข้าวงพุ้น แม่นอยู่ไกล เฮ้ย โอ้ สุดยอดเลยพี่น้อง กลอนลำอีสานบ้านเฮา เป็นนำโยมหรือว่าเป็นนำพระ ยาพระธรรมให้จำไว้ แล้วคุณจอมไตรยังคงมั่น และคุณจอมไตรยังคงมั่น บ่มีวันสิแปรเปลี่ยน ผมจักกะจันเขียวหมอลำ เตือนหมอลำ โอ้ย เอ้า ขอบคุณเลยนะ อันนี้เป็นการมาหัดลำให้ฟังครับ